สวัสดีครับ สวัสดีพี่น้องสู่ผู้สู่คนครับผม มื้อนี้ก็มาพบพ้อกับบ่าวอีสานอินไต้หวันแชนแนลคือเก่าครับพี่น้อง มื้อนี้บ่าวอีสานได้ตำหมึกสายมาฝากแล้วพี่น้อง หมึกสายหนวดใหญ่ๆเลยครับพี่น้อง นี่ครับ อู้ มากินตำหมึกสายนำกันเด้อพี่น้องเด้อครับผม บรรยากาศตอนแลงๆกับป่าเขาประเทศไต้หวันงามๆเลยเนาะพี่น้อง ครับผม พี่น้องครับ มาครับผม มากินตำหมึกสายนำกัน มาแซ่บๆนำกันครับ เอาเลยเด้อพี่น้อง ตำหมึกสายเผ็ดๆเลยพี่น้อง มาแซ่บๆนำกันเลยครับ ผักก็มีผักสลัดพี่น้อง ผักสลัดครับ ผักบุ้งครับ ครับ ผักหลายๆเลยเนาะพี่น้อง ลมเย็นๆเลยพี่น้อง หนวดใหญ่ๆเลยครับ ภัยนะครับ เผ็ดจวดๆ เลยพี่น้อง ส่วงวะเลยครับ ปลาเข้ากำลังแก่แล้วพี่น้อง โอ้ย เผ็ด แซ่บคักอีหลี แซ่บคือเก่าครับพี่น้อง ครับผม สำหรับมื้อนี้ก็บ่าวอีสานกินตำหมึกสายนะพี่น้อง แซ่บๆ เผ็ดๆ จวดๆ เลยพี่น้อง ครับ แซ่บคักอีหลีครับ ครับผม สำหรับมื้อนี้บ่าวอีสานก็ฝากพี่ฝากน้องคือเก่าเด้อพี่น้องเด้อ ครับผม ฝากพี่น้องกดไลค์กดแชร์ กดติดตามให้ช่องบ่าวอีสานอินไต้หวันแชนแนลคือเก่าเด้อครับพี่น้องเด้อ ครับ เพื่อเป็นกำลังใจ เป็นกำลังแรงใจให้บ่าวอีสานได้เฮ็ดคลิปดีๆ คลิปม่วนๆ มาฝากพี่ฝากน้องเด้อพี่น้องเด้อ ครับผม สำหรับมื้อนี้บ่าวอีสานก็ต้องขอตัวลาไปก่อนครับ สวัสดีครับ เผ็ดคัก